할렐루야. 예수님의 파레트 교회 또 사라의 집 교회 성도 여러분, 한 주간 평안하셨습니까? サラの家の教会の皆さん、そしてまたイエス様のパレット教会の皆さん、1週間よく過ごされましたか？ 오랜만에 제가 설교를 맡게 되었습니다. 今日は久しぶりに僕が皆さんと共にこのメッセージをすることになりました。 그동안 부천 성민교회에서 함께 예배를 드리며 목회자로서 많은 것을 배우고 있습니다. 本当にこのしばらくの間、プッチョン市というところにある先民教会の方で少しお手伝いをさせていただいており、そこの牧師であるチェ牧師から私はたくさんのことを今学んでいます。 최수영 목사님께서는 어려운 상황 가운데서도 하나님만을 의지하며 한 걸음 한 걸음 나아가고 계십니다. このチェ牧師先生は今本当に難しい問題とその大変な環境の中におられますけれども、でもその中でイエス様だけを頼って今一歩一歩歩んでおられる、そのような方です。 그리고 여러분께서도 인내로 그 교회와 함께 해주심에 저는 진심으로 감사하고 있습니다. そして私はこの牧師先生の力になりたいとは思っていますが、でもその代わりこの京都の皆様には非常に不便が多くって、そしてまた忍耐を持って今このような状況を忍耐してくださっていることについて本当に心から感謝しています。 우리는 살아가면서 누구나 어려운 일을 만나게 됩니다. もう私たちみんなですけれども、人生歩んでいたら困難なこと、難しいことにぶち当たりますよね。 물론 저희들도 힘듭니다만은 어려운 사람에게 작은 힘이라도 되어줄 수 있다면 그것은 작은 일이 아닐 것입니다. 実際私たち夫婦もですね、ソウルで本当にちょっと難しいなって、大変な環境だなって思う中を今通過していますが、でもそのような環境の中でも誰かのために本当に小さな助けを私たちができるのならば、本当にそれはありがたい素晴らしいことだと思っています。 인생이라는 것은 언제나 즐겁기만 한 것도 아니고 그렇다고 언제나 힘이 든 것도 아닙니다. 人生はいつも楽しいことばかりが起こるものでもなく、反対にずっと悪いことばかり、苦しいことばかりが起こるというわけでもありませんね。 우리 부부에게도 정말 어려운 상황들이 계속되고 있습니다만은 작은 힘이라도 버틸 수 있다면 하는 심정으로 지금 부천 성민교회와 동행하고 있습니다. 実際は本当に私たちが今この先民教会の知恵牧師先生をお助けするような、今そのような状況には正直私たち夫婦は今ありません。ご存知の通り本当に今ちょっと大変な中を今通過しておりますけれども、でもそのような中であったとしても、少しの力でももしその方のために少し私たちが使うことができるのならば、それは本当に大切だと思って今プッチョン市ですね、ソウルの郊外ですまで行っております。 성경에 보면 강도 만난 사람을 도와준 사마리아인이 있습니다. 皆さん良きサマリア人のお話ご存知ですよね。強盗に出会った人を本当に助けるお話です。 그런데 그 강도 만난 사람을 자기의 재산을 털어서 여관에서 맡기면서 최선을 다해서 도와달라고 하면서 자기가 가지고 있던 그 돈까지도 주면서 돌아오면서 부족하면 자기가 도와주겠다고 하는 그 사마리아인이 나옵니다. 本当にこの強盗にあった人を助けるために、その人は自分が持っていたものすべてを本当に旅館の家主にですね預けて、どうかこの傷ついた人を助けてあげてください。でもしこのお金で十分な治療ができないのならば、私が帰り必ずもう一度ここに寄りますから、その時に不足した代金を私がお支払いしますと、そのように言った良きサマリア人のお話、皆さんご存知ですね。 이거
大丈夫ですか？あ、音は大丈夫ですか？消しましたけれど、はい。 라인のうんうん音. すいません. 제가 생각할 때는 그 강도 만난 사람을 도와주었던 그 사마리아인의 경제적인 상황에 대해서 한번 생각해 봤습니다. そして実は僕はこのサマリアの男性ですね、この助けた人、この人の経済的な状況は一体どうだったんだろうかと黙想したことがあります。 우리는 경제적으로 넉넉하게 되면 누군가를 도와줘야 되겠다고 생각할지 모릅니다. 私たちは自分のその経済的なものが、十分に回っている時こそ人を助けるべきだと、助けられると考えますよね。 그래서 우리의 머릿속에는 그 사마리아인이 넉넉한 사람이라고 생각하게 될지도 모르겠습니다. ですから、この聖書のこの良きサマリア人のところを読むときに、私たちの中で、この助けた人はきっと経済的に、少し余裕があったんだな、と、そのように考えると思うのです。 저는 그렇게 생각하지 않습니다. しかし僕が黙想したときに、そうではないのです。 그 사마리아인은 자기도 경제적으로 어렵지만 더 형편이 어렵게 된 그 강도 만난 사람을 도와줘야겠다고 생각했다고 저는 생각합니다. そしてこの各牧師はこの助けたこのサマリア人は実は彼自身も経済的に大変だったと思います。大変だったんだけれど、強盗に出会ったその彼が自分のその悲惨さよりももっと大変なところを通っていることを認識して、そしてこれは見過ごしてはいけないということで、そして彼が助けたというそういうことだと自分は思っています。 하나님은 여러분이 경제적으로 넉넉할 때 쓰지 않습니다. 皆さん、神様が皆さんを使う時というのは、皆さんが経済が豊かだから使うのではありません。 여러분이 어려울 때에 어려운 이들을, 여러분보다 더 어려운 이들을 돕는 것을 원하실 것입니다. 神様は本当に皆さんが自分のことで精一杯大変な状況なのに、でもあなたよりかもっと大変な人を見たときに、あなたはその時あなたの持っている少しの力を上げなさいと、そのようにおっしゃるのです。 제가 지금 여러분에게 드리는 이 말씀은 여러분이 하나님께 경제적인 축복을 받는 비결에 대해서 말씀드린 것입니다. そしてこれこそが神の本当に豊かな経済のその富を私たちが得るのに必要な、これは秘訣だと思っています。 지금 이 시대를 보아도 그렇습니다. 今のこの時代を見てもそうですね。 세계 곳곳에서 전쟁이 계속되고 있고 그 여파로 물가는 정말 천정부지로 올라가고 있습니다. 今全世界を見ても本当にこの戦争がまだ終わる兆しがまだなくて、そして物価がずっと上がり続けていますね。 경제는 점점 어려워질 것이라고 저는 생각합니다. この世の経済はどんどん難しくなっていくことでしょう。 지금 말씀드린 것처럼 우리가 이런 어려운 상황에서도 우리보다 더 어려운 이들이 누구일까라고 생각해야 될 것입니다. 私たちが自分が今大変であったとしても、でも自分よりかもっと大変な人たちは今どうだろうかと、そのように考えないといけない時です。 그런 의미에서 우리가 이번에 부천 성민교회와 하고 있는 이 행동들은 하나님께서 너무너무 기뻐하고 계신다고 저는 믿습니다. ですからそのような観点において、今京都のこのサラの家、私たちこのソウルのものがプッチョン市にある先民教会で今本当にもう無償のこの奉仕ですけれども、それをすることというのは本当に神様の前に喜んでくださっていることをしていると、そのように考えています。 이런 때일수록 우리는 하나님의 말씀을 더 의지하고 하나님께 기도해야 하겠습니다. こういう時だからこそ神の御言葉にもっと深く入っていって、そしてそれを信じないといけませんね。 우리는 그동안 출애굽기 12장까지 성실하게 묵상해 왔습니다. 私たちはずっとこの出エジプト記を今年に入って今追いかけていますね。 모세는 애굽의 왕자로 40년을 살다가
살인 사건 이후에 광야로 도망가서 또 목동으로서 40년을 살았습니다. モーセはもともとエジプトで40年間帝王学を学び、その後、人殺しをしてしまってですね、荒野に逃れて、そしてそこの荒野で40年間羊飼いとして過ごしました。 그러던 어느 날 하나님께서 떨기나무 가운데 불꽃으로 나타나 가지고 모세를 부르셨습니다. でもそのような、羊飼いの生活をしているときに、ある時神様が芝の中から炎を通して現れて、そして神がモーセを呼び出しましたね。 그리고 400년 동안 애굽에서 살아온 이스라엘 백성을 가나안 땅으로 데리고 가라는 사명을 주셨습니다. その時に神はモーセにエジプトで400年間奴隷として生活しているイスラエルの民をカナンの地に導き出すようにとモーセに命令を与えました。 그러나 애굽의 왕 바로는 쉽게 백성을 놓아주지 않았습니다. 결국에 10가지 재앙이 임한 후에야 비로소 이스라엘 백성을 자기 땅에서 보내주게 됩니다. 皆さんご存知の通り、エジプトの王はそんなに簡単にイスラエルの民を手放すことはしませんでしたね。結局、10の災いを通してやっとイスラエルの民を解放するに至りました。 오늘 본문은 이스라엘 백성이 40년 동안 살던 애굽을 떠나는 장면을 생생하게 보여주고 있습니다. そしてまさに今日私たちがこの読んだこの聖書箇所というのはイスラエルの民が400年間住んでいたエジプトをいよいよ離れるというその場面です。これが本当に生き生きと描かれている場所です。 오늘 말씀이 시작되는 17절을 보면 하나님께서는 이스라엘을 블레셋 길로 인도하지 않으시고 돌아가게 하셨습니다. 今日の本文の17節を読んでいただきますと、神様はイスラエルをペリシテの地の道ではなく遠回りをさせて導かれたと記されています。 그 이유는 분명합니다. その理由は明確です。 전쟁을 만나게 되면 두려워해서 다시 애굽으로 돌아갈까 봐 염려하셨기 때문입니다. もしこの民が戦いに直面したら必ず彼らはエジプトに帰りたいと言い出すに決まっていたからです。 사랑하는 여러분, 우리도 비슷한 경험을 하게 될 것입니다. 皆さん、私たちも同じような経験をします。 오랫동안 기도해 오고 있는 일인데 왜 이렇게 응답이 늦어지는지 답답할 때가 있습니다. 本当に神様に長い間一生懸命祈っているのに何もそれらのものが叶えられず、むしろもどかしさだけが残ることがあります。 그 기도하는 기도의 제목이 가정의 문제일 수도 있고요. 개인의 문제, 또 직장의 문제일 수도 있습니다. もしかしたらそのお祈りの内容は家族の問題かもしれない、職場の問題かもしれない、もしくは非常に個人的な問題かもしれませんね。 더 나아가서는 나라의 문제, 민족의 문제일 수도 있습니다. で、時には国家の問題、民族の問題に至るかもしれません。 그러나 하나님께서는 우리의 형편과 사정을 누구보다 잘 아십니다. でも神様は私たちの今どのような状況にあり、どのような環境に置かれているのかを誰よりもよくご存知の方です。 그런데 하나님께서는 우리에게도 똑같이 돌아가도록 인도하실 때가 있습니다. でも皆さん、この神様が私たちをあえて遠回りさせる道を行かせることがあるのです。 그것은 지연이 아니라 보호 차원이라고 생각하시면 되겠습니다. 皆さん、これは遅れるのではない、延期されているという意味ではありません。これは守られている、保護するという意味なのです。 그래서 이스라엘 민족을 보호하기 위해서 더 빨리 갈 수 있는 블레셋 길을 돌아서 가게 하신 것입니다. ですから本当は近道としては早く行こうとしたらペリシテ街道の道を歩めば本当に早くカナンの地に着きました。しかし彼らを守るためにあえて遠回りさせたのです。
이스라엘 민족이 애굽을 떠날 때 요셉의 유고를 또 가지고 가는 장면이 목격되고 있습니다. また本文の中にはイスラエルの民がエジプトを出るときにヨセフの遺骨これを携えて出るということが書かれています。 요셉의 유고를 가지고 나오는 이 장면은 매우 중요한 장면입니다. 皆さんこれは一言で書かれていますがこのヨセフの遺骨を携えて出るということはこの一行は本当に大切な場所です。 창세기 50장 25절의 말씀 보도록 하겠습니다. 今、創世記の50章の25節、創世記の一番最後の章の25節、50章25節に書かれています。お読みしますね。 좀 기다려. 大丈夫。 요셉이 또 이스라엘 민족에게 맹세시켜 이르기를 하나님이 반드시 당신들을 돌보시리니 당신들은 여기서 내 해골을 메고 올라가겠다 하라 하였더라. それからヨセフはイスラエルの息子たちにこう言って誓わせた。神は必ずあなたたちを顧みてくださいます。その時には私の骨をここから携えて登ってください。 이것은 단순한 유언이 아니라 하나님의 약속이었습니다. 皆さん、これは単に遺言ではありません。これは神の約束です。 그리고 400년이 지난 지금 그 말씀을 그대로 이루어지고 있는 것입니다. これは神の約束であると同時に400年後、その神の言葉がまさに実現する瞬間です。 요셉의 유골이 의미하는 것은 무엇입니까? じゃあ皆さん、ヨセフの遺骨が何を意味するのでしょうか？ 하나님의 약속은 반드시 성취된다는 사실을 눈으로 보게 하시는 표징입니다. これは本当に私たちが神様の約束というのは必ず成就するんだということ。そしてこの成就していることを私たちが目に見える形に示されたものなのです。 혹시라도 여러분들이 젊은 날에 하나님이 여러분들에게 명령했거나 받은 말씀이 있으십니까? もしかしたら皆さんが遠い昔、または若い頃に神様が皆さんに個人的に命令されたことや何か語られた言葉があったでしょうか？ 그 약속은 꼭 이루어질 것입니다. 神様が約束されたことは必ず成就します。 벌써 400년이 지난 일인데도 이루어지지 않습니까? 皆さん400年経ったその時でも成就するのです。 어떤 사람들은 요셉의 유골 그런 거에 뭐 얼마나 중요하겠어라고 생각할지도 모릅니다. またある方はこういう聖書の箇所を読んでも何がそんなにお骨が何がそんなに大切なんだとそのように考える人も中にはきっといたことでしょう。 그러나 하나님은 우리의 연약함을 아시기 때문에 보이는 증거를 통해서 믿음을 굳게 해주십니다. しかし神様は人間の弱さというのを知っています。その約束の言葉が目に見える形で表されないといけない時があるのです。神はそのことをよくご存知です。 이제부터는 이스라엘 민족이 광야로 나아갑니다. そしてこのイスラエル民族はこの遺骨を持っていよいよ荒野へと進んでいきます。 출애굽기에서 애굽은 세상을 상징합니다. そしてこの出エジプト記のこのエジプトというのはこの世を象徴すると言いましたね。 여러분은 세상에 발을 붙이고 살지만 사실은 지금 우리는 하나님 나라에서 살고 있습니다. 皆さん、私たちの足は確かにこの地上、この世の中に足を置いていますが、私たちのこの身分というのはもう天の位についている私たちです。 자, 이제 여러분이 지금 13장을 통해서 여러분이 세상에서 나와서 하나님 나라 가나안 땅을 향해서 가는 이스라엘 민족을 통해 우리를 볼 수가 있습니다. 皆さん、今日のこの箇所を見て、私たち自身もこの世の中からもう本当に
脱出してですね、神の国へと向かう、そのような私たちの姿を本当に重ね合わせて見ることができる今日の箇所です。 광야는 그러면 어떤 장소입니까? じゃあ、このアラノとはどういう場所ですか？ 훈련의 장소입니다. これは訓練の場所です。 자, 우리는 지금 훈련의 그 장소에 서 있습니다. つまり今私たちはちょうど訓練を受けている場所に私たちはみんないるということになりますね。 신앙인은 세상에서 나왔지만 아직 세상에서 완전하게 빠져나오지 못한 그런 사람들도 있습니다. 本当にこの足はこの地上にもちろんついていますけれども、私たちは。でも本当にこの信仰者の中には完全にこのなんて言うんでしょうかね、この世俗的なものにどっぷり入ってそこから抜け出せていない、そのような信仰者もいます。 그러니까 몸은 광야에 나와 있는데 마음은 이집트 땅에 아직도 있는 거죠. ですから向かっている方向は今私たちは荒野にいても、でもその人の心はいつも過去のエジプトの方にばかり向いている、そういう信仰者の人もいます。 그런 사람의 특징이 뭔지 아십니까? そのような人たちの特徴とはどのようなものでしょうか？ 과거를 생각하면서 매일같이 불만으로 가득합니다. その過去の良かったことだけをいつも考えて、現実にいつも不満ばかりを漏らしている人たちです。 그런데 하나님 나라의 참 백성은 어떻습니까? でも神の国の誠の住人、クリスチャンとはどういう人でしょうか？ 가나안 땅에 들어갈 생각을 하면서 매일같이 기쁨으로 가득합니다. 今がどんなに大変でも間もなく入るであろうカナンの地をずっと想像しながら心は喜びがあるのです。 자, 몸은 광야에 있지만 마음은 어디에 있는지에 따라서 마음의 상태가 완전히 달라집니다. つまりこういうことです。みんな今クリスチャンは荒野にいます。荒野です。しかしその心がエジプトに向かっているのか、もしくは天の地、カナンの地に向かっているのか、心の方向が問題です。 저는 매일 기쁩니다. 正直僕は今本当に毎日喜びがあります。 왜냐하면 하나님께서 약속하신 땅에 들어갈 것을 생각하면서 너무너무 기쁜 마음으로 살아가고 있습니다. 大変であったとしても、神様が約束されたその天の御国、本当に天の御座、今そのことを考えて感じるから、だから僕の中に自然と喜びがいつも湧いてくるのです。 그런데 여러분은 불만이 있습니까? 아니면은 희망과 기쁨이 있습니까? じゃあ皆さんに質問します。皆さんがいつも不満が多いですか？それとも大変だけれど、なんか希望とか、もしくはその感謝が溢れますか？ 광야 생활은요, 우리의 마음 가운데 있는 불필요한 것들을 비워내는 시간입니다. 私たちが今この荒野を通過しているこの時というのは、私たちの中の不必要なもの、必要でないものを全部整理していく、そのような場所なのです。 세상에서 있었던 그 습관들, 그러니까 이집트에서 그 과마에 있는 그 고기를 맛있게 먹던 그것을 버리고 광야의 현실에 만족하면서 미래를 향해서 가나안 땅의 축복을 향해서 희망을 가지고 나아가는 것입니다. つまりこの荒野というのは本当にエジプトでたくさんお肉を食べたそのような習慣、そのような時のことを一旦全部置いて、そしてこの荒野で神様がくださるものだけで満足して、そして心はカナンの地、天国の方に向かって歩んでいく、そのようなことを意味しているのです。 이 훈련의 핵심은 무엇이겠습니까? この訓練を受ける確信というのは何でしょうか？ 자기의 생각을 단단하게 하는 게 아니라 자기의 생각을 비우고 하나님의 말씀을 듣는 것입니다. この確信というのは私たちの考えとか私たちが作ったものというものを一回全部もう壊して、
神様の御言葉を私たちの心の中にしっかりと立て上げるということです。 말씀을 듣지 못하면 하나님의 뜻을 알 수도 없고 뜻을 알지 못하면 순종할 수도 없습니다. 皆さん、神様のこの御言葉、その言葉の意味を、神様の心をしっかりと分からなかったら、私たちは本当にそれに合わせて生きていくということもできません。 그리고 듣는 것만으로 끝나지 않고요. 그 말씀을 삶으로 살아내는 믿음도 필요합니다. 皆さん、単に聞くだけで終わってしまったらこれも大変なことです。私たちは聞いてこれを自分の生活の中に適用していかないといけません。実行しないといけないのです。 오늘 설교의 제목은 명령, 탑다운입니다. 今日の私たちのこのメッセージのタイトルは命令、英語でトップダウンと言いましたね。 하나님은 명령하시는 분이십니다. 皆さん、神様は命令を下される方です。 그러나 우리는 종종 이 사실을 잊고요. 하나님의 말씀을 자기 방식대로 해석하려고 합니다. でも時々私たちは神は命令される方であるということを忘れて、勝手に自分が御言葉を自分が思いたいように理解することがありますね。 하나님의 명령은 사람의 형편과 생각에 따라서 절대로 바뀌지 않습니다. 皆さん、神様の命令というのは人の考えによって左右されて変わっていくものでは決してありません。 저는 목사로서 많은 사람을 만나게 되는데요. 하나님의 말씀을 자기 멋대로 해석하고 목사인 나를 가르치려고 하는 사람들을 많이 봅니다. そして時々ある信徒さんたちの中によくあるのですけれども、なんか牧師がこう言うと、先生それは違いますと言って自分が解釈したいように解釈して、でそれを牧師にむしろ押し付けてくる、そういう信徒さんも何人か出会いました。 죄송하지만 저는 10년 가까이 수도원에서 하나님의 말씀을 묵상하고 살았던 사람입니다. 僕は本当に牧師になる前この10年間本当に祈祷院の中のような修道院ですね、修道院のような中で御言葉をずっと黙想するということをしました。 요셉의 유고를 가지고 나가라는 명령은 400년 전에 이미 주어진 명령이었습니다. そしてこのヨセフのこのお骨を必ず携えてエジプトを出なさいというのは400年前に神が与えた命令です。 블레셋 길로 가지 말라는 명령도 마찬가지였습니다. そしてまたペリシテ街道、ペリシテの道を避けなさい、通ってはならないというのもこれも神の命令です。 만약에 이 명령을 무시했다면 어떻게 되었겠습니까? じゃあ皆さん、もしこの時イスラエルの民がこれらの命令を無視していたならどうなっていたでしょうか？ 하나님의 계획은 큰 혼란에 빠지게 되었을 것입니다. そうするなら神様の計画というのはもう大きく乱れたと思います。 그러므로 사랑하는 여러분, 하나님의 말씀은 시간이 흘러도 변하지 않습니다. 皆さん、時間がどんなに経ったとしても神様の御言葉は絶対に変わりません。 여러분들의 지식이 아무리 높아도 여러분들 국가에서 뭐 동경대학교를 나오고 뭐 교토대학교에서 박사를 하고 해도 하나님의 명령은 바뀌지 않습니다. もう皆さんがどんなに知識のある人で素晴らしい人であって、もう東京大学、京都大学の博士号まで全部得たとしても関係がありません。神の命令は一度下されたら変わりません。 반드시 하나님의 말씀에 순종해야 합니다. 私たちは必ずその命令に従わないといけないです。 그러나 하나님은 명령만 하시는 분은 아니십니다. でも皆さん、神様は命令だけをする人ですか？そうではありません。 우리에게는 기도할 수 있는 권한이 있습니다. 私たちには神様に祈るという特権を与えられています。 오늘 말씀의 제목처럼 톱다운이 위에서 내려오는 명령이라면요. 皆さんの今日タイトルが命令、トップダウンと書いてますね。これは上から下に下るという意味ですよね。 그러나 bottomup은 아래에서부터 올려드리는 우리들의 기도와 같은 것입니다. 皆さん、トップダウンの反対は何か知っていますか？
ボトムアップです。つまり、そこから上に上がっていく。これこそが神が私たちに与えた祈りの特権なのです。 bottom이라는 뜻은 최고의 밑바닥을 의미하고 있습니다. このボトムというこの英語の単語の語源は一番下の下の一番底という意味です。 하나님의 명령은 우리의 처지와 형편과 사정에 따라서 바뀔 수가 있습니다. つまりこの神様のこの命令というのは私たちが今置かれている環境や状況においてその時に変わってはいきます。 이 기도라는 것은요, 매우 강력한 힘을 가지고 있습니다. だからこの祈りというのは非常に強い力を持っています。 하나님의 뜻과 우리의 삶이 만나는 장소가 기도의 자리입니다. つまり神様の御心と私たちの人生が出会うその場所が祈りなのです。 기도가 없다면 하나님의 명령은 그대로 머물지만 딱딱하게 머물러 있지만 기도를 통해서 우리는 하나님의 뜻 안으로 들어갈 수가 있습니다. つまり神の命令というのが上から下された時にもし私たちが祈りというものがないのならば神の命令というのはものすごく硬いもので非常に硬いそれだけのものなのですけれどもでもこの時に私たちが祈りを通してその命令が私たちの中でまろやかに私たちの中に入ってくるようになるのです。 여러분도 잘 아시겠지만 기도는 우주의 질서까지도 바꿀 수 있는 강력한 힘을 가지고 있습니다. 皆さん聖書の中にはこの祈りを通して宇宙のこの規則、宇宙の秩序まで変える力があるというのを私たちは知っていますね。 기도를 통해서 그렇다고 해서 기도를 통해서 하나님의 명령, 자연의 질서를 모두 부술 수 있는 것은 아닙니다. もちろん皆さん祈りをしたからといってこの宇宙の秩序を全部ひっくり返すとか神の下された命令を全部ひっくり返すとかそういったことが必ずできるというわけではもちろんないです。 자, 예수님은 겟세마네 동산에서 하나님께 그런 기도를 했습니다. イエス様はゲッセマネの園でこのような祈りをされましたね。 예수님의 겟세마네 동산에서의 기도는 우주의 질서를 파괴할 수 있는 강력한 기도였습니다. この時イエスがなされた祈りというのはもう宇宙の秩序をひっくり返すことのできるほどの力強い祈りでした。 땀방울이 핏방울이 되도록 기도하셨습니다. 血の汗が出るほどにイエスは祈られたのです。 그런데 하나님께서는 그 기도를 거절하셨습니다. しかしそのような祈りを神は拒絶されました。 그리고 십자가에 달리셨습니다. そしてそのまま十字架にかかられました。 여러분의 기도가 응답될 수도 있고 거절될 수도 있다는 이야기입니다. つまりこれは私たちが切なる願いを持って祈ったとしても神が受け入れられる時もあるし拒絶される時もあるということを意味しています。 여러분들이 아무리 강력한 그런 소원이 있더라도 하나님이 거절하시면 거기에 순종하셔야 합니다. 皆さんが命を懸けるような祈りを捧げたとしても神がそれを拒絶されるときは皆さん拒絶されたそのことをそのまま受け入れてください。 평생을 하나님의 명령을 거역하고 여기저기 찾아다니는 사람들이 있습니다. そしてクリスチャンの中に多くは神様のこの命令に従いたくないからあちこちの教会に行ったり来たりする人、そういう信徒さんたちがいます。 사랑하는 여러분, 우리 사라의 집 교회는 하나님께서 사랑하는 교회이고요. 이 교회를 통해서 일본에 큰 축복을 주리라고 저는 생각하고 있습니다. 皆さん本当にこのサラの家の教会皆さんというのは本当に神様からものすごく愛されていて神様の目が注がれている教会です。そして今この小さい集まりだけれどもこの日本の中で本当に大切な働きを担っているそのような集まりだと私は信じています。 오늘 말씀에 22절에 이렇게 기록하고 있습니다. 今日の本文箇所の22節ですか、13の22節にこのような言葉が書かれています。 낮에는 구름 기둥, 밤에는 불 기둥이 백성 앞에서 떠나지 아니하니라. 本当に昼は雲の柱、
夜は火の柱が彼らから離れることはなかったとそのように書かれています。 여러분 하나님은 언제나 우리보다 앞서서 가고 계십니다. 神はいつも私たちよりか少し先を歩いてくださっているのです。 우리 인생에 일어나는 모든 일은 이미 하나님께서 알고 계시고 앞으로 일어날 일도 하나님께서 알고 계십니다. 私たちが次の瞬間にどのような道を歩まないといけないのか、また将来の私たちが歩む道がどのようなものであるのかをもうすべてご存知の方です。 그러므로 여러분 어려운 일을 만날 때 우리는 염려하기보다 기도해야 합니다. 皆さん、辛いことや本当に難しいことが起こった時にどうしたらいいんですか？祈るのです。 하나님께서 왜 이런 어려운 일을 주셨는지 기도해야 합니다. 神になぜ私に今この難しいことを許されているのですかと問う時です。 하나님께서는 이미 길을 알고 계시기에 우리가 빠져나갈 길도 이미 생각하고 계십니다. 私たちが次どこの道に行けばその道がつながっていくのか、神はもうご存知で準備をしておられます。 우리는 하나님께서 인도하시는 그 길로 걸어가기만 하면 됩니다. 私たちは神が導かれるその開いてくださる道を一歩一歩歩めばいいのです。 여러분 아무것도 염려하지 마십시오. だから皆さん、問題があるからといって悩まないでください。 기뻐하십시오. まず喜ぶことを選択してください。 하나님께서 더 좋은 길을 여러분에게 주실 것입니다. なぜならば今よりかもっといい道を神様がご存知でその道に導かれるからです。 전제는 그것입니다. 하나님의 명령에 순종하는 것입니다. つまり一番大切なことは神が命令したことは必ず従ってください。 자기 멋대로 가는 사람은 하나님께서도 지킬 수가 없습니다. その命令を無視して自分勝手に歩む人を神様が守ることができないのです。 여러분 그리고 저도 하나님께 순종하면서 하나님께 의지하면서 그렇게 걸어갔으면 좋겠습니다. 本当にこれは皆さんだけに言ってる言葉じゃないんです。僕が僕に対して今話していることなんです。一緒に本当に神様の御言葉に従順して毎日一歩一歩歩む私たちになろうではありませんか。 기도하시겠습니다. お祈りいたします。 할렐루야. 하나님 아버지 감사합니다. ハレルヤ、天の父を感謝いたします。 오늘은 먼지상도 이렇게 함께 할 수 있음에 감사드립니다. 今日は本当にこのようにモンジさんをお迎えして共に礼拝ができたことを感謝します。 사라의 집 식구들 마음이 변하지 않고 지금까지 계속 함께 하는 것도 감사드립니다. サラの家の教会の一人一人が心変わりすることなく、このように誠実に礼拝に集うことを本当に心から感謝します。 어려운 형편에 있는 우리 사라의 집 교회 그리고 예수님의 파레트 교회 주님 함께하여 주심에 감사드립니다. 本当に今それぞれ大変な中を通るサラの家の教会、またイエス様パレット教会、また私たち夫婦と共にあなたが共にいてくださっていることを本当に主よありがとうございます。 그리고 오늘 김미정 선생님 어려운 가운데 예배에 참여하고 있습니다. またキム・ミジョン先生も今本当に辛いところを通っている中で今このように礼拝を守ってくださっていることを心から感謝いたします。 머리부터 발까지 주 예수 그리스도의 보혈을 덮어주시고 지켜 보호하여 주시옵소서. どうか主よ、頭から足のつま先までイエス様の血潮で覆って私たちを守ってください。 예수님의 이름으로 감사하며 기도드리옵나이다. イエス様のお名前を通してお祈りいたします。アーメン。